తిరుపతిలో మన మనోకలంకారి స్టోర్ అన్నమాట. మన మనోకలంకారి స్టోర్స్ అన్నిటిలో కన్నా బిగ్గెస్ట్ స్టోర్ వచ్చేసరికి తిరుపతి స్టోరు. తిరుపతి స్టోర్ లోపల ఏమేమి అవైలబుల్‌గా ఉంటే, ఏమేమి స్టాక్ పెట్టామో మీకు చిన్న వీడియో చూపిస్తాను. లోపలికి రండి. ట్రెండ్స్‌లో వచ్చేసరికి మెన్స్ వేర్ షర్ట్స్ ఉంటాయి. 46 సైజెస్ వరకు అవైలబుల్‌గా ఉన్నాయి. కింద ఫ్లోర్ అంతా మీకు డిజైనర్ శారీస్ అవైలబుల్‌గా ఉంటాయి. డిఫరెంట్ ప్యాటర్న్ నెక్స్ ఉండే స్ట్రెచబుల్ బ్లౌజెస్ అయితే అవైలబుల్‌గా ఉంటాయి. దుపట్టాస్ ఉంటాయి. స్ట్రైట్ కట్ ప్యాంట్స్ ఉంటాయి. అలాగే పైన వచ్చేసరికి మనకి హ్యూజ్‌గా ఫ్యూజన్ టాప్స్ ఒకసారి రండి చూపిస్తాను. దామన్స్ కట్స్, డిజైనర్ రేయాన్ టాప్స్, కాటన్ టాప్స్, సిల్క్ టాప్స్, డిజైనర్ ఎంబ్రాయిడరీ టాప్స్ అండ్ 2 పీస్ సెట్స్. స్పెషల్‌గా 2 పీస్ సెట్స్, 3 పీస్ సెట్స్ తిరుపతి స్టోర్‌కి చాలా హ్యూజ్‌గా అయితే తీసుకొచ్చాము. డిఫరెంట్ శారీస్ కూడా తీసుకొచ్చాము. ఒకసారి మన మనోకలంకారి తిరుపతి స్టోర్‌కి, అలాగే హైదరాబాద్, విజయవాడ స్టోర్స్‌కి విజిట్ చేసి మా ప్రొడక్ట్స్‌ని పర్చేస్ చేయండి. డూ షాప్ నౌ ఇన్ మనోకలంకారి. థాంక్ యూ.